안녕하세요. 전주 일진 보일러 병난로입니다. 전북 김제 조립식 주택 매입 당시부터 깔려있던 전기 필름 난방으로 인해 방 한 칸이 누전되어 건식 난방 키템을 시공하러 왔습니다. 고객님 댁의 창문 쪽 누수로 인해 바닥이 젖어 화재 위험이 있었으나 다행히 바로 발견하셔서 화재로 이어지진 않았어요. 조금만 늦게 발견하셨다면 아주 아찔한 상황이 발생했을 것 같아요. 붙박이장을 철거하고 마루 바닥을 모두 철거해 준 다음 전기 필름까지 모두 철거해 줍니다. 기존에 있던 단열재들을 모두 정리한 뒤 열반사 단열재를 새로 깔아 주었습니다. 전기 필름 난방은 전자파 등 몸에 좋지 않고 누전으로 인한 화재와 누전 차단기 미작동으로 인한 위험성이 있어 시공을 추천드리지 않습니다. 키템 패널들도 자리에 맞춰 옮겨온 뒤 테이프를 이용하여 임시 고정 후 작업을 이어갑니다. 패널 외 빈틈은 고강도의 압축폼을 잘라 메워줍니다. 자르면서 생긴 먼지들도 바로바로 청소합니다. 키템 전기 보일러도 자리를 잡아 설치해 주었어요. 배관이 들어갈 자리를 미리 표시하여 외부로 나와 트리머로 파내어 줍니다. 시공하면서 생기는 먼지는 바로바로 정리하고 있습니다. 트리머로 파내어 온 보강재를 자리에 맞춰 끼워줍니다. 패널들끼리 모두 연결되게 배관 작업을 하고 마지막으로 키템 전기 보일러와도 연결시켜줍니다. 테이프로 패널 간의 틈이 느껴지지 않도록 잘 마무리하여 줍니다. 물을 넣어 작동시키면 10분 만에 바닥이 따뜻해짐을 느끼실 수 있습니다. 고객님께 작동법을 설명드리며 설치를 마무리했습니다. 키템 시공 후 바닥 마감은 단단한 타일보다는 장판을 권해드리며 해당 고객님 댁도 장판으로 시공하셨습니다. 집안 전체가 전기 필름 난방이라고 하셨는데 키템을 설치하시고 너무 만족스러워서 나머지 공간도 시공하고 싶다고 하셨어요. 더 많은 건식 난방에 대해 궁금하시다면 전주 일진 보일러 병난로를 찾아주세요.